আমরারে বেআমল বানাইবার বড় মেহনত পৃথিবীত চলের, আমলো নিবার কুনু মেহনত নাই। কিলা আমরারে নমাজ থাকি সরাইল যায়, জিকির থাকি গাফিল করা যায়, বদ্দিন বানানো যায়, কিলা আমরারে বেপর্দা করা যায়, মাথার সোনার লাখান আল্লার দেওয়া এক মাপর চুল অকসাইন তিন চাইর ডিজাইনে কিলা কাটাইল যায়, অতার মেহনত আছে। সেলুনো গেলেউ দেখবা তার দুইও দরজার মুঠিত এক চাইর পাঁচ ডিজাইনর চুল কাটরাইন্তর ফটো দিয়া রাখছে। ও বাজু বাট্টি, হো বাজু বাট্টি, আগ লাম্বা, খর লাম্বা, সইট লাম্বা, অউলা আপনারে বেনমুনা বানাইয়া সেলুন থাকি বার করি দেয়। আইজ থাকি 20 বছর আগে ইলা কুনু মানুষ সড়কদি আটিলে মানষে ইটাইলা অনে, কইলা অনে পাগল। এখন তো হকলে বেশি বাক্কা মানষে করা ধরছইন করি মানষে বুঝবার it is a style, ইটা বুলে স্টাইল। প্রকৃত অউ পাগলামির নাম স্টাইল অয়নি। তে তো বস্তা এগু কান্দো, এগু মাথাত ফাগড়ি আর আরেগু তলে ফিন্দিয়া দৌড়াইলে তো এক 200-250 মানষে শুরু করি দিলে কইবারে মনে হয় এগু আরম্ভ অইগেছে। অউ যে করোনার সময় দেখলাম এক জোয়ান ভাইয়ে মাথা কামাইছে, আমি বললাম, "কিতা অইছে রে?" বুলে, "হুজুর, অগু শুরু অইগেছে।" কিতা বুঝাইছইন? মাথা কামাইতে তারা কত শরম করতা আর আমরা কত কামানি দিতাম। এখন ই জোয়ান ভাইয়ে মাথা কামাইছে, আর আমারে বাদে কয়, "হুজুর, এখন অগু চলের।" এখন মার্কেটো বুলে মাথা কামানি চলের। অউ তো ডিজাইন কওয়ায় হে মাথা কামাইতো পারের, অথবা এর আগে আমরা কামাইলে আমরারে কততা ছিড়াইছইন তারা। হুরুবালা মাথা এগু কামাইলে কিছু মানষে ছিড়াইতা নানি? কইতা দিবা টিনর বান কত করি লইছে। আরো কত জাত মাত। তে ভাই অকল, অউ ইতা চলের, অউ চলের করি আম অইগেছে, আর না ইতা পাগলামির লক্ষণ, পাগলামির লক্ষণ। আর বালা মানষে আইজও ইতা এলাও করে না। দেশর কুনু বড় মন্ত্রী মিনিস্টারর মাথার চুল অলা বেনমুনায় কাটা দেখছইন? আবো এরা অবলম্বন করছে না। যদি ইলা আপনারা চালানিত থাকইন, তে বাদে তারা ভোট পাইতা করি, তারা অলা কামানি ধরবা চুল। কইবারে এখন ভোটার দেবায়, আমরা অত বায়। হ্যাঁ? দেশর সারা জোয়ানে যদি সাইড কাটা আরম্ভ করইন, তে নেতায় কইবো রে, সারা মানুষ এমুকা, আমরাও যাইতাম অমুকা, নায় তো ভোট পাইতাম নায়। কিন্তু আবো আল্লায় দিলে আমরা, আমি চাই তো যে যারার ফটো সটো দেখি, প্রধানমন্ত্রী, মুখ্যমন্ত্রী থাকি শুরু করিয়া বাকি বালা বালা মন্ত্রী যারা, কেউরর মাথাত তো বেনমুনায় চুল কাটা আবো আল্লায় দিলে দেখছি না। বড় খুশ। আবো প্রফেসর অকলও বেনমুনায় কাটা আরম্ভ করছইন না। তে ছাত্র ইতার ডিজাইনটা কার লয়, আমারে কইন না, ইতা কার কথা হুনে। আমি কইছি একজনরে, বুলে, ইতা তো ছাত্র পড়াউক্কা, শিক্ষকতা করউক্কা, তারা তারার হউ বাউটা অগুইন্তরে ফলো করইন একাংশ হয়। হউ বাউটা যেগুইন অগুইন্তরে ফলো করইন। শিক্ষকরে, নেতারে, বড় শিক্ষিত মানষরে ফলো করলে তো বালা, এরার ডিজাইনো তো ইগু নাই, তে ইতা কি ভাই? অথচ ইতা আপনারার ফুর্তি আর আমোদর আলোচনা নায়। হাদিস শরীফো আইছে এইভাবে চুল কাটা তিন চাইর মাপে। كان رسول الله صلى الله عليه وسلم ينهى عن القزع, এই জাতীয় চুল কাটারে নবীজিয়ে নিষেধ করছইন। মকরুহ, মকরুহ তেহরিমির পর্যায়ে। কিন্তু কিতার লাগি যেন চাইরো বাজু কামাইয়া, কাটিয়া, বাট্টি করিয়া, আর আগ বাজু লাম্বা, কেউ তো আবার রাউন্ড করিয়া একবারে নারিকেলের মালার মতো করি ফালাই দেয়, গুল করি উপরে চুল তুড়া আর চতুর্দিক। কিতা যে ইতা শুরু অইছে। ইতা পারে না ভাই, ইতা পারে না, ইতা পারে না। আমি এক হাদিস পড়ছিলাম, জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী হযরত উকবা ইবনে আমির রাদিয়াল্লাহু আনহু ফরমাইন, আমি আল্লাহর নবীরে জিজ্ঞাসা করলাম, "يا رسول الله، ما النجاة؟" নবীজি, কিভাবে দুনিয়াত নাজাত পাওয়া যায়, কউক্কা আমরারে জমাইয়া, মুক্তি কিলা পাওয়া যায়? নবীজিয়ে ফরমাইলা, নাম্বার 1, أملك عليك لسانك, তুমার জিব্বার উপরে তুমার কন্ট্রোল রাখো, মুখখান সামলাও, মুখ আবি-জাবি ব্যবহার করিও না। এই মুখ দিয়াও মানষর দিল তুড়া হয়, এই মুখ দিয়াও আরেকজনর ইজ্জত লুটা হয়, মুখ দিয়াও আরেকজনর গিবত করা হয়, মুখ দিয়াও দুইজনের দরবার লাগানি হয়, মুখ দিয়া আজে বাজে মাতিয়াও শত্রুতা তৈরি হয়, দুশমনি তৈরি হয়, মন আহত করা হয়। মুখের কথায় তালাক দেওয়া হয়, নাজাইজ তালাক, আর যেভাবেই হোক, মুখের কথায় কেউরে শ্রদ্ধা করা হয়, মুখ দিয়াও আল্লাহর জিকির করা হয়, মুখ দিয়াও সব কিছু করা হয়। ও নবীজি ফরমাইলা, "أملك عليك لسانك", তুমার জিব্বার উপরে তুমার মিলকিয়ত আর কন্ট্রোল যাতে থাকে। আরেক হাদিসো নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন যে, "هل يكب الرجل", মানষরে মুখ খাওয়াইয়া দুজখো নিয়া ফালাইবো, আর কিতা? একমাত্র إلا حصائد ألسنتهم, তার জিব্বার ফসলেউ তারে তলেদি মুখ দিয়া দুজখো দেওয়াইবো, জিব্বার ফলে। আরেক জাগাত নবীজি জিব্বাত ধরিয়া কইতরা অলা, কুফফা হাজা, এই জিব্বারে কন্ট্রোল করো। এখন আমরার জিব্বার কায়েম মকাম অইগেছে এসএমএস। জিব্বার কাম করের না নি? মুখ দি যেখান কইতো, অখন কলম দি কইতরা। ইগু হামাইবো ফর্মুলার ভিতরে। এখন এসএমএস লেখতে, কলম ধরতে সাবধান। ঠিক অলা, যেছাতা পোস্ট করতা আপনে, কিছু পাইয়াউ ফট করি পোস্ট করা, এখন আমরার ভাইয়াইন্তে কিছু, হায় রে হায় হায়। ও ভাই, ফেসবুক যেগু আপনে চালাইতরা, ইগু আপনার নি? ইগুর বানানেওয়ালা কে? মুসলমান নি? শেখুল হাদিস নি? কুনু কারো পীর সাব, শাহ সুফি নি? ইগু জুকারবার্গ না কিগু কইন যেন, অউ যে ইহুদি বেটা, অগু নানি? অউ যেগুর দলে মুসলমানরে, এই ফিলিস্তিনর কুটি কুটি বাইচ্চাইন, শিশু, মহিলারে বিড়াল, কুকুর, শৃগাল নায়, পিপিলিকা থাকিও আরো শোচনীয়ভাবে হত্যা করতেছে। অউ তার বানাইল ফেসবুক, কয়টা দিন তো ফেসবুক বয়কট করা অইতো আছলো গুছা করিয়া, যে এই জালিমর লগে কুনু সম্পর্ক না। এই কুটি কুটি টেকা তাত, আপনে ফেসবুকে একবার ক্লিক করার লগে লগে কয়েক ডলার গিয়া তার অ্যাকাউন্টো হামায়। তারা টেকা দিতরা, কিতা করতো হে? এর বাদে নিজর বাড়ির ঘটনা, নিজর ধর্মর মাত ফেসবুকো। কিতা অইছে ভাই? আত বুকুত বান্ধিতা না, নাইত বান্ধিতা, ফেসবুকো আই গেলা। বাপ রে বাপ। আর অউ যে অনো আরেক দেশ এখান আছে, দোয়াই আল্লার, আমার ভাই অকল, ই পরিমাণ জজবা, ফাটাই ফেলাই দিতা বুঝা যায়। এক জাত মানুষ বেশ থাকলে তো লড়াই বেশ অয়, হকল জাত মিলিয়া থাকলে শান্ত। অউ যে আমরার ভারতবর্ষত হিন্দু, মুসলমান, বৌদ্ধ, খ্রিস্টান, জৈন, ইহুদি, নাসারা, হকল জাত আছইন না নি? এর লাগি আবো পৃথিবীর মাঝে সারা থাকি শান্ত দেশ আমার ভারতবর্ষ না নি, কইন না? ই দেশর কুনু প্রধানমন্ত্রী ইলা জেলো হামাইছইন নি? কিন্তু পাকিস্তান আর বাংলাদেশ দুইও দেশর প্রধানমন্ত্রী অকলে লম্বা লম্বা জেল খাটিছইন। ইতা ঠিক নি? তোরা কও রে বা, হাছা মাতার মাতো। হিকান তো আর একবারে বেনমুনা পাকিস্তান ইকান। একবার বেয়া অবস্থা না নি? কয়েক প্রধানমন্ত্রীরে, এক দুইজনরে ফাঁসিও দিছইন তারা। আর এমন কুনু প্রধানমন্ত্রী নাই যাইন একবার জেলো হামাইছইন না, আন্দাজ করউক্কা। হ্যাঁ? আর 40 বছর দেশ শাসন করিয়া আরছইন সেনা অকলে। অউ ইতা ছত্রভঙ্গ আমার দেশো আছে নি, তোরা জুরে কউক্কা চাই। ইনর কুনু প্রধানমন্ত্রীরে ফাঁসি দেওয়া অইছে নি? না, ইনশাআল্লাহ অইছে না। আলহামদুলিল্লাহ। আর কুনু প্রধানমন্ত্রী জেলো আছইন নি? আল্লায় বাঁচাউক, আমরা দোয়া করি, হকল প্রধানমন্ত্রী অকল দি আল্লায় অলা বালা কাম করানি লওয়াউক, যাতে কুনুদিন এইন জেলো যাইন না। জুরে কইন আমিন। ও ভাই, জুরে আমিন কারো কও না রে বা। কেউর পক্ষে বিপক্ষে যান না। দেশর প্রধানমন্ত্রী বালা কাম করতা অয় না, তে জ্বালাই ফেলাই দিবো না নি হাবুইতা? দেশর মুখ্যমন্ত্রী যদি বালা কাম করা জানে, তে দেশ বালা অইয়া চলবো। আর মুখ্যমন্ত্রী হকলতা জ্বালারা অয়, তে তো জ্বালাই ফেলাই দিবো। তো আমরা দোয়া করি না যে আমরার প্রধানমন্ত্রী, মুখ্যমন্ত্রী এরারে আল্লায় অলা বালা কাম করানি লওয়াউক, যে এরার ক্ষমতা গেলে গিয়াও কুনুদিন কেউ ফল্টো পাইয়া জেলো হারাইতে যাতে পারে না, কইন আমিন। কারণ অইন্য দেশর প্রধানমন্ত্রী অকলর জেল খাটা দেখি আমরার দুখ লাগের। দুখ লাগে না নি? এরা প্রধানমন্ত্রী আর হামাই গেছে জেলো। আমরার ইগুইনতারে আল্লায় বাঁচাউক্কা, তার মানে বালা কাম করানি লওয়াউক্কা, শুদ্ধ কাজ করউক্কা তারার, হ্যাঁ, সুমতি আর শুদ্ধ পথ আল্লায় তারারে চলবার তৌফিক দেউক্কা। কইন জুরে আমিন। অতা দোয়া উয়া করা হুনউক, হিকউক্কা, আমরা হিকা দরকার। হদিস খুলউক্কা, আল্লার নবী হজরত উমর আর আবু জাহাল ইবনে হিশামর নাম ধরিয়া দোয়া করছলা যে, "আল্লাহ, অউ দুইওজনর একজনতা মুসলমান বানাইয়া ইসলামর মদত করো।" দোয়ার বিনিময়ে উমর মুসলমান অইছইন না নি? আপনে আপনার ইলা কুনু আবু জাহাল ইবনে হিশাম আর উমর ইবনুল খাত্তাব সম্বন্ধে একদিন নাম ধরি দোয়া করছলা নি? কিতা খালি মুসলমানি দেখাই আমরা, মুসলমানি চিনি নি বালা করি? খালি তো মানষরে গালিয়ানি জানি, খালি মানষরে গালিয়ানি জানি, আর সমালোচনা, অগুর মাথা হগুর মুড়ি, সিংহর মাথা আরেগুর খর বাজু দিয়া খালি ফটো পোস্ট করিয়া মনে কররা তাইন ভারতর আমিরুল মুমিনিন অইযিতরা। অতা বুকামি অতা আমরা বাদ দেই। জনসমর্থিত এক পার্সন অইলে তারে গালিয়া আপনে কিতা করবা? সমর্থন বর্জনর টাইম যেবলা আইবো, হে তান্দু দৌড়াইবা, আর বাদে খালি গালিয়াইবা, অইটা পাগলামি না নি? কইন না, কইন না ভাই। ইতারে ভাই জিম ধরিলছো, কিতা লাগি যে আল্লায় জানে। এক টাইম আপনারে দেওয়া অয় না নি যে হয় সমর্থন করো, নাইলে এনে বর্জন করো। এটা বুটাবুটি। এতে সহি ভোট দিতায়, এত আন্দু সান্দু কারবার করবায়, আর বাদে খালি গালিয়াইবায়, অইছে নি কইয়া ইতা। এত লাল চা নি না তিত্তা চা, চিনিও নাই, লবণও নাই, অতা চা খাইয়াও বিকে খাই আমরা। খাই না নি? চার কাপ দিছে টান, বাদে বুঝবায় তিত্তা জোর, শরমে আর মাতের না আমার ভাইয়ে। আর ভোট আইয়ারলে, হায় রে গান, কিতা নাই রে, কিতি রে, ইতা কিতা গাউয়া, যত বেটিয়ারা গান, মাইকো হুনা যায়, বেটাইন্তে গাইতরা। খালি মাল খাইয়া আমার ভাই অকলে কত গান গাইতা পারো। হায় রে, হায়, হায়। ইস্যু ভিত্তিক আলোচনা কিংবা সমালোচনার অধিকার আপনার দেশে দিছে। ধর্মনিরপেক্ষ দেশ, সুপ্রিম কোর্টেও কইছইন ইখান ধর্মনিরপেক্ষ এবং সমাজতান্ত্রিক দেশ, না নি? আলহামদুলিল্লাহ, কইন আলহামদুলিল্লাহ। ইতা বাদ দিয়া আমরা গান গাইয়া মনে করি ভোট টানিলিমু। অউ কইয়ার আন্দু গালাগালি না, যে বুধবাইন আপনারে ক্ষতি করের, ইগুর লাগি দোয়া করুক, আল্লায় এর হেদায়ত খান দেও। আর আপনার বিচারর ক্ষমতা আইবো, আপনে বিচার করবা। বুঝাইছি নি মাত? জি? বিচার করবার টাইম পাইয়ালে যদি মদহুশ অইন আর বাদে খালি চিল্লাইন তে, এর লাগি অইন্যরে দায়ী করতা পারবা না, নিজে দায়ী, নিজে দায়ী। তো আল্লার নবীয়ে উকবা ইবনে আমির রাদিয়াল্লাহু আনহু ফরমাইলা, "أمسك عليك لسانك", তুমার জিব্বা খানর উপরে কন্ট্রোল রাখো। এই জিব্বা দি অইন্যর উপরে তহমত তুলা অয়। বুঝ পাইছইন নি ভাই? জি। পরর বেটি বাগনির উপরে তহমত তুলবা না, অইন্যর বেটি বাগনির ইজ্জত নষ্ট করবা না। বেটাইন্তর কথা সম্বন্ধে আল্লায় ইখান কইছইন না। বেটিন্তর ইজ্জতর বড় দাম আল্লার কাছে। এক মেয়ে লোকর উপরে কুনু কথা আইগেলে এর ইজ্জতও আহত অয়। এর লাগি আল্লায় কড়া ইখান করছইন।